నమస్తే, వెల్కమ్ టు హెల్త్ గైడ్. ఈరోజు ఎపిసోడ్లో మొటిమలు, దగ్గు, ఉబ్బసం, నోటి దుర్వాసన మరియు నడుము నొప్పుల గురించి ఆయుర్వేదంలో ఉన్న చికిత్స విధానాల గురించి తెలుసుకుందాం. ఆయుష్ని కాపాడి వృద్ధి చేసే వేదం ఆయుర్వేదం. భారతదేశంలో ఇది 5000 సంవత్సరాలకు పూర్వం నుండే మొదలైనదని చెప్పబడుతుంది. ఆయుర్వేదం అనే మాట ఆయు అంటే జీవితం మరియు వేద అంటే శాస్త్రం అనే రెండు సంస్కృత పదాల సంయోగం. ఇది భారతదేశంలో అతి పురాతన కాలం నుండి వాడుకలో ఉన్న వైద్యం. ఆధునిక వైద్యం వచ్చిన తరువాత ఇది కొంచెం వెనుకబడిన ప్రస్తుత కాలంలో తిరిగి ప్రాచుర్యాన్ని సంతరించుకుంది. ఇది వైద్య విధానంలో ఆయుర్వేదం యొక్క ప్రాధాన్యత గురించి మన డాక్టర్ గారి మాటల్లోనే తెలుసుకుందాం. ప్రేక్షకులకు నమస్కారం. నా పేరు డాక్టర్ చిరుమామిళ్ళ మురళీ మనోహర్. ఆయుర్వేదం, ఈ ఆయుర్వేదం అనే పదం అద్భుతమైంది. ఆయుష్ని గురించి తెలిపేది ఆయుర్వేదం. అంటే ఆయుష్ అంటే ఏమిటంటే మన హెల్త్ అని. ఆయుర్వేదం అంటే కేవలం ఒక వైద్యశాస్త్రం కాదు, ఒక జీవన శాస్త్రం. వేదం అంటే నాలెడ్జ్, అంటే ఆయుష్ని గురించి తెలుసుకునేటటువంటి ఒక విజ్ఞాన ఘని ఈ ఆయుర్వేదం. ఈ ఆయుర్వేదం ప్రథమ ప్రయోజనం ఏమిటి అంటే స్వస్థస్య స్వాస్థ్య రక్షణం, అంటే స్వస్థుడి స్వాస్థ్యాన్ని కాపాడుకోవటం ఆయుర్వేద ప్రథమ ప్రయోజనం. ఆ తర్వాత ఆతురస్య చ రోగ ప్రశమనం, అంటే వ్యాధిగ్రస్తుడి తాలూకు వ్యాధిని తగ్గించడం రెండో ప్రయోజనం. కానీ మొదటి ప్రయోజనం హెల్త్ని కాపాడుకోవటం. కాబట్టి ఆయుర్వేదం అనేది కేవలం ఏదో ఒక వ్యాధితో బాధపడే వాళ్ళు తెలుసుకోవాల్సింది కాదు, ప్రజలందరూ తెలుసుకోవాల్సింది. హెల్త్ అంటే ఏమిటి అంటే ఏ డిసీజు లేకపోవటం హెల్త్ కాదు. మరి హెల్త్ని ఎలా నిర్వచించవచ్చు అంటే సమదోషాలు. మనకి వాతపిత్త కఫాలని 3 బయోరెగ్యులేటింగ్ ప్రిన్సిపల్స్ ఉంటాయి. అవి సమంగా పనిచేస్తూ ఉండాలి. అంటే ఎక్కువ తక్కువ అవ్వకూడదు. అంటే వాతం ఎక్కువ అవ్వకూడదు, తక్కువ అవ్వకూడదు. పిత్తం అంటే ఎక్కువ అవ్వకూడదు, తక్కువ కాకూడదు. అలాగే కఫం కూడా అంతే, ఎక్కువ కాకూడదు, తక్కువ కాకూడదు. సమంగా ఉండాలి ఈ దోషాలు అనేవి. అలాగే సమదోష సమధాతు, అంటే మనకి సప్తధాతులు ఉంటాయి. రసరక్త మాంసం మేధో అస్థి మజ్జ శుక్రాలని. ఈ సప్తధాతువులు ఉదాహరణకు రక్తం పూర్తి స్థాయిలో ఉండాలి, తక్కువ ఉండకూడదు, ఎక్కువ ఉండకూడదు. అలాగే రక్తం, మాంసం, మేధస్సు, అస్థి, మజ్జ, శుక్రాలు ఇవన్నీ కూడా సమంగా ఉండాలి. సమదోష సమధాతు మలక్రియ, త్రిమలాలు అనేవి ఉంటాయి. స్వేదం మూత్ర పురీషాలు అంటే చెమట, అలాగే మూత్రం అంటే యూరిను, అలాగే మలం. ఇవన్నీ కూడా వాటి విధులు సక్రమంగా నిర్వర్తిస్తూ ఉండాలి. చూడండి, మూత్రం అసలు రాకపోయినా ఇబ్బందే, ఎక్కువైనా ఇబ్బందే. కాబట్టి సమదోష సమాగ్నిశ్చ సమధాతు మలక్రియ అంటుంది. అంటే సమంగా మన దోషాలు ఉండాలి. సమదోష సమాగ్నిశ్చ, అగ్ని సమంగా ఉండాలి. అంటే మన ఆకలి అనేది కరెక్ట్గా ఉండాలి, ఎక్కువ అవ్వకూడదు, తక్కువ అవ్వకూడదు. ఇలాగా సమదోష సమాగ్నిశ్చ సమధాతు మలక్రియ, ఇవన్నీ కరెక్ట్గా ఉన్నప్పుడు అప్పుడు ఆరోగ్యం కాదు, ప్రసన్నాత్మేంద్రియం మనః, అంటే ప్రసన్నమైన ఆత్మ ఉండాలి, ఇంద్రియాలు ఉండాలి, మనస్సు ఉండాలి. ఇలాగా మన మనసు బాగోలేకపోయినా కానీ అనారోగ్యమే. ఇలా అన్నీ బాగున్నప్పుడు దీన్ని స్వస్థ ఇత్య అభిధీయతే అంటుంది ఆయుర్వేదం. అంటే దాన్ని స్వాస్థ్యం అంటారు, అంటే దాన్ని హెల్త్ అంటారు. పెరుగుతున్న దుమ్ము,
ధూళి కాలుష్యం వలన మొటిమల సమస్యలు ఎక్కువగా వినపడుతున్న సమస్య. అలాంటి ఈ సమస్యను దూరం చేసుకోవడానికి మన ఇంట్లోనే ఉండే వస్తువులతో ఎలా వైద్యం చేసుకోవాలో మన డాక్టర్ గారి మాటల్లోనే తెలుసుకుందాం. మొటిమలు చాలామందిని ఇబ్బంది పెడుతూ ఉంటాయి. చిన్నపిల్లల్ని, స్కూల్కి వెళ్ళే వాళ్ళని, అలాగే మధ్య వయస్కుల్ని, ఇలాగా అన్ని వయసుల వాళ్ళని మొటిమలు ఇబ్బంది పెడుతూ ఉంటాయి. అయితే దీని ఆయుర్వేదంలో యవ్వన పిటికలు అంటారు. అంటే యవ్వనంలో ఎక్కువ వస్తూ ఉంటాయి. అయితే యవ్వనంలోనే కాదు, ఒక్కోసారి మధ్య వయసులో కూడా వస్తూ ఇబ్బంది పెడుతూ ఉంటాయి. ఉదాహరణకు హార్మోన్ తేడాలు ఇలాంటివి ఉన్నప్పుడు. దీని గురించి చాలామంది తెగ ఇబ్బంది పడిపోతూ ఉంటారు. ఇలాంటి ఈ మొటిమల్ని ఎలా తగ్గించుకోవాలి? ఇది తగ్గించుకోవాలనుకుంటే అసలు ముందు ఎందుకు తయారవుతాయనేది తెలుసుకోవాలి. మొటిమలు ఎక్కువ ఆందోళన పడ్డా, లేకపోతే హార్మోన్లో తేడాలున్నా అప్పుడు ఆ శబం అనేది ఎక్కువ తయారవుతుంది. అంటే జిడ్డు పదార్థం అది తన మార్గాన్ని తనే అడ్డగించి లోపల పేరుకుపోయి మొటిమ తయారవుతుంది. దీన్ని కొంతమంది తెలియక బాగా గిల్లుతూ ఉంటారు. అప్పుడు అక్కడ మళ్ళీ మచ్చపడుతుంది. మొటిమలు తగ్గుతాయి కానీ మచ్చలు దీర్ఘకాలం పాటు ఉంటాయి. కాబట్టి పొరపాటును కూడా ఇలా గిల్లటం ఇలాంటివి చేయకూడదు. మొటిమల్ని సురక్షితంగా తగ్గించుకోవాలి. దీనికి ఒక చక్కని చికిత్స తెలుసుకుందాం. మీ ఇంట్లో దొరికేటటువంటి పదార్థాలతోటి, మీ ఇంట్లో ఉండేటువంటి దినుసులతోటి ఈ మొటిమలు తగ్గించుకోవచ్చు. ఎలాగో తెలుసుకుందాం. దీనికి మీకు కావాల్సింది పసుపు 1/4 టీ స్పూన్. చక్కగా కొమ్ముల్ని దంచి పసుపు తయారు చేసుకోవాలి 1/4 టీ స్పూన్. అలాగే చందనం 1/2 టీ స్పూన్. మంచి గంధం ఉంటుంది కదా, దీన్ని సాన్రాయి మీద అరగదీసి దాన్ని పేస్ట్ని తయారు చేసుకోవచ్చు. లేకపోతే చక్కటి అసలైనటువంటి మంచి గంధం పొడిని తెచ్చుకోవచ్చు. పసుపు 1/4 టీ స్పూను, చందనం 1/2 టీ స్పూన్. ఇక ఈ రెండింటిని కలపాలి కదా, మరి ఆయింట్మెంట్లా పూసుకోవడానికి నీళ్లు, స్వచ్ఛమైన నీళ్లు తగినంత సిద్ధం చేసుకోండి. ఈ మూడింటిని ఉపయోగిస్తూ మీరు ఆయింట్మెంట్ తయారు చేసుకొని మొటిమ మీద రాసుకుంటే మొటిమలు తగ్గుతాయి. చాలామంది క్రీములు వాడుతూ ఉంటారు. ఇలాగా ఆయిల్ బేస్డ్ క్రీమ్స్ వాడితే ఆ శబం కదా, జిడ్డు ఇంకా ఎక్కువైపోయి మొటిమలు ఇంకా ఎక్కువ అవుతాయి. అలా కాకుండా ఇప్పుడు మనం చెప్పుకోబోయేటటువంటి ఈ మందుని వాడారనుకోండి, మీరు లేపన ఔషధం కింద మొటిమలు తగ్గుతాయి సురక్షితంగా. అలాగే ఘాట్లు పడవు. దీన్ని ఎలా తయారు చేసుకోవాలి ఇది తెలుసుకుందాం. ఒక చిన్న గిన్నెలో ఒక 1/4 టీ స్పూన్ పసుపు పొడిని తీసుకోండి. అలాగే 1/2 టీ స్పూన్ చందనం పొడిని తీసుకోండి. ఈ కాంబినేషను, ఈ మోతాదు జాగ్రత్తగా గుర్తుపెట్టుకోండి. 1/4 టీ స్పూన్ పసుపు పొడి, 1/2 టీ స్పూన్ చందనం పొడి. పసుపుని తక్కువ తీసుకుంటున్నాం, ఎందుకంటే అక్కడ మళ్ళీ మీకు ఆ పసుపు రంగు మచ్చ కనిపించకుండా ఉండటం కోసం పసుపుని తక్కువ తీసుకుంటున్నాం, చందనం పొడిని ఎక్కువ తీసుకుంటున్నాం. ఇలాగా 1/4 టీ స్పూన్ ఏమో పసుపు పొడిని, 1/2 టీ స్పూన్ చందనం పొడిని తీసుకోండి. కొద్దిగా నీళ్లు కలుపుతూ పేస్ట్లా తయారు చేయండి. దీన్ని రాత్రి పడుకునే ముందు మీ మొటిమల మీద పూసుకోండి. జాగ్రత్తగా మొటిమ మీదనే పూసుకోండి. ఉదయం గోరువెచ్చటి నీళ్ళతో కడిగేసుకోండి. ఇలా క్రమం తప్పకుండా కొంతకాలం పాటు చేస్తే మీ ముఖం మీద తయారైనటువంటి ఆ మొటిమలు, అలాగే ఆ బ్లాక్ హెడ్స్, ఇంకా ఆ వైట్ హెడ్స్, ఇంకా ప్రధానంగా ఇన్ఫెక్షన్తో కూడిన చీము పొక్కులు, సెగగడ్డలు, ఇంకా ప్రధానంగా మొటిమల ఘాట్లు అన్నీ కూడా తగ్గిపోతాయి. మొటిమల సమస్య ఒకవేళ బాగా ఎక్కువ ఉందనుకోండి, అప్పుడు దీన్ని ఇంకా కాస్త శక్తివంతంగా తయారు చేయాలి. దీనికి ఏం చేస్తారు, ఇప్పుడు ఇదే కాంబినేషన్కి కాస్త తాజా కలబంద గుజ్జుని కలపండి. లేదు, ఈ కలబంద గుజ్జుని 1/2 కప్పు చొప్పున 2 పూట్ల కడుపు లోపలికి కూడా తీసుకోవాలి. అప్పుడు ఇంటర్నల్గా క్లీన్ అవుతుంది. దీంతో ఈ మొటిమలు ఎంత మొండిగా ఉన్నప్పటికీ కూడా తగ్గిపోతాయి. ఆడపిల్లల్లో బహిష్టు సమస్యల వల్ల వచ్చేటువంటి మొటిమలలో ఇది ఎక్సలెంట్గా పనిచేస్తుంది. మరిన్ని ఆయుర్వేద పరిష్కారాల గురించి తెలుసుకునే ముందు ఇప్పుడు హెల్త్ గైడ్లో చిన్న విరామం తీసుకుందాం. హెల్త్ గైడ్కి తిరిగి స్వాగతం. ఉబ్బసం అంటే
వంశపారంపర్యంగా సంక్రమించే శరీర తత్వాలు. వాతావరణంలో మార్పులు, కాలుష్యం, ఇంటిపూచు, దుమ్ము, ధూళి, పొగ, రసాయనాలు, సెంటులు, పుప్పొడి, కొన్ని రకాల మందులు, చివరికి మానసిక ఒత్తిళ్లు, భావోద్వేగాలు ఇవన్నీ ఊపిరి సలపని ఉబ్బసానికి దారితీస్తాయి. ఈ ఉబ్బసం ఏ వయసు వారినైనా ఉక్కిరి బిక్కిరి చేస్తుంది. మనిషి గుండె నిబ్బరాన్ని దెబ్బతీస్తుంది. మనిషిని ప్రశాంతంగా బతకనివ్వక ఆర్థికంగా, శారీరకంగా, సామాజికంగా కృంగదీస్తాయి. మన కుటుంబంలో చాలామంది కుటుంబ సభ్యులు ఎదుర్కొనే మరొక సమస్య ఉబ్బసం, ఆస్మా. అందరూ హాయిగా నిద్రపోతూ ఉంటే ఈ ఉబ్బసంతో బాధపడే వాళ్ళు నరక యాతన అనుభవిస్తూ ఉంటారు. ఆయుర్వేదంలో దీన్ని తమక శ్వాస అంటారు. తమస్సు అంటే చీకటి. ఈ ఉబ్బసంతో బాధపడే వాళ్ళు ఏం చేస్తారు? ఆ బాధతో, ఆ అసౌకర్యంతో లేచి కూర్చొని వేగంగా గాలి పీలుస్తూ ఉంటారు. ఇలా వేగంగా గాలి పీల్చినప్పుడు తగినంత ప్రాణవాయువు అందదు కాబట్టి ఈ మెదడు మొద్దుబారినట్టు అవుతుంది, ఒక చీకటి గమ్మినట్టు అవుతుంది. చీకటి అంటే తమస్సు. కాబట్టి ఉబ్బసంలో ఈ తమస్సు అనేది ఆవరిస్తుంది కాబట్టి తమక శ్వాస అంటారు ఆయుర్వేదంలో. ఇలాంటి ఈ ఉబ్బసానికి ఒక చక్కటి గృహ వైద్యం ఉంది. దీనికి మీకు కావాల్సింది అతిమధురం వేరు పొడి 1 పావు టీ స్పూన్. అతిమధురాన్ని ఎస్టి మధు అంటారు. ఇది మీకు ఆయుర్వేద మూలికల అమ్మే అంగళ్ళలో దొరుకుతుంది. అలాగే శొంఠి పొడి 1 పావు టీ స్పూన్. ఇంకా దీన్ని మనం కషాయంలాగా తయారు చేసుకోవాలి కాబట్టి నీళ్లు 1 కప్పు సిద్ధం చేసుకోండి. ఇప్పుడు ఈ మూడింటిని ఉపయోగిస్తూ చక్కని కషాయం తయారు చేసుకొని మీరు లోపలికి తీసుకుంటే సౌమ్యంగా ఇది మీ ఉబ్బసం తాలూకు తీవ్రతను తగ్గిస్తుంది. ఎలా తయారు చేసుకోవాలి ఇది తెలుసుకుందాం. ఒక పాత్రలో 1 కప్పు నీళ్లు తీసుకోండి. స్టవ్ మీద పెట్టండి. పెట్టి వేడి చేయండి. ఎంతవరకు వేడవ్వాలి అంటే ఆ నీళ్లు తెరలాలి. అలా వేడి చేసి ఇలా నీళ్లు మరగటం మొదలుపెట్టిన తర్వాత అప్పుడు 1 పావు టీ స్పూన్ అతిమధురం వేరు పొడిని వేయండి, అంటే ఎస్టి మధు పొడిని వేయండి. అలాగే పావు టీ స్పూన్ ఏమో శొంఠి పొడిని కూడా కలపండి. ఇలాగా ఈ రెండింటిని కలిపి కొద్దిసేపు సిమ్ మీద పెట్టి దించి ఇప్పుడు వేడిగా ఉన్నప్పుడు కప్పులో తీసుకొని సిప్ చేస్తూ తాగండి. దీంతో ఆ ఉబ్బసం లోపల ఉండేటువంటి ఆ తీవ్రత తగ్గుతుంది. గాలి చక్కగా ధారాళంగా ఆడుతుంది. సమస్య తీవ్రంగా ఉందనుకోండి, దీన్ని రోజుకి 3 లేదా 4 సార్లు కూడా నిర్భ్యంతరంగా తీసుకోవచ్చు. అయితే తాజాగా తయారు చేసుకొని వాడుకోవాలి. ఇలా రెగ్యులర్గా దీన్ని తీసుకుంటూ ఉంటే ఈ ఉబ్బస వేగం శాంతిస్తుంది. సమస్య తీవ్రంగా ఉంటే అప్పుడు మీ నాడిని బట్టి, మీ తత్వాన్ని బట్టి మీకు మాత్రమే సూచించే ప్రత్యేకమైన ఆయుర్వేద ఔషధాలు ఉంటాయి. శ్వాస కుఠార రసం ఇలాంటివి, వాటిని వాడుకోవచ్చు. కానీ ఒక ప్రథమ చికిత్సలాగా, ఒక గృహ చికిత్సలాగా ఇది పనిచేస్తుంది. మనలో చాలా మందిని వేధించే సమస్య నోటి దుర్వాసన. ఉదయాన్నే శుభ్రంగానే బ్రష్ చేసుకున్నప్పటికీ కొందరిలో నోటి నుంచి దుర్వాసన వస్తుంటుంది. ఇది ఎదుటి వ్యక్తితో పాటు వారికి కూడా ఇబ్బందికరంగా మారుతుంది. నోట్లో నుంచి వెలువడే దుర్వాసన కారణంగా నలుగురిలో ఉన్నప్పుడు ఆత్మవిశ్వాసంతో మాట్లాడలేం. పక్కనున్న వారితో దగ్గరగా కూర్చుని మాట్లాడాలన్నా ఈ సమస్య ఇబ్బంది పెడుతుంది. మరి ఆయుర్వేదంలో ఈ నోటి దుర్వాసనకు ఎటువంటి పరిష్కార మార్గాలు ఉన్నాయో ఇప్పుడు మనం తెలుసుకుందాం. నోటి దుర్వాసన చాలామంది దీంతో బాధపడుతూ ఉంటారు. చెప్పుకోరు. కొంతమంది చెప్పుకుందామన్న సిగ్గుపడుతూ ఉంటారు. నా దగ్గరకు వచ్చే వాళ్ళలో అన్నీ చెబుతారు, కానీ ఈ సమస్య చెప్పరు. కానీ ఈ సమస్యతో బాధపడుతూ ఉంటారు. చివరిలో ఏదో చెప్తారు సిగ్గుతో. కానీ మీకు తెలుసో లేదో, సోషల్ ఐసోలేషన్కి ముఖ్యమైన కారణం ఈ నోటి దుర్వాసన. ఎంత చిన్న సమస్యగా ఇది కనిపిస్తుందో అంతగా చాలామందిని పర్సనల్గా ఇబ్బంది పెడుతూ ఉంటుంది. ఇలాంటి ఈ సంబంధ బాంధవ్యాలను దూరం చేసేటటువంటి ఈ నోటి దుర్వాసనని ఎలా తగ్గించుకోవాలి? దీనికి ఒక చక్కని గృహ చికిత్స ఉంది.
చిగుళ్ళు సమస్యలు, దంతాల ఇన్ఫెక్షన్, ఆహారం సరిగ్గా జీర్ణం కాకపోవడం తదితర సమస్యల కారణంగా నోటు నుంచి దుర్వాసన వచ్చే అవకాశాలున్నాయి. ఇంట్లో లభించే పదార్థాలతోనే నోటి దుర్వాసన సమస్యను దూరం చేసుకోవచ్చు అని డాక్టర్ గారు చెప్తున్నారు. అవేంటో ఒకసారి మనం కూడా తెలుసుకుందాం. అతి మధురం వేరు పొడి 1/2 టీ స్పూన్ సిద్ధం చేసుకోండి. దీంతో మీరు దంతధావనం చేసుకోవాల్సి ఉంటుంది. అలాగే సోంపు గింజలు ఇది ఒక 1/2 టీ స్పూన్, ఇంకా కలబంద గుజ్జు ఒక 1/2 కప్పు. ఇలాగా ఇవి అవసరం మీకు. ఇప్పుడు ఈ చికిత్సా విధానం తెలుసుకుందాం. ప్రతిరోజు కూడా 2 పూట్ల ఒక 1/2 చెంచాడు అతి మధురం వేరుతోటి అంటే ఎస్టిమధు చూర్ణంతో దంతాలు శుభ్రం చేసుకోండి. ఈ అతి మధురానికి తీయగా ఉంటుంది కానీ పంచదారలాగా దంతాలు నాశనం చేయదు. ఇది పైగా స్టీరాయిడల్ ఎఫెక్ట్ ఉంటుంది కాబట్టి క్లెన్సింగ్ యాక్షన్ ఉంటుంది. ఈ అతి మధురం వేరుపడితో దంతాలు శుభ్రం చేసుకోండి. నీళ్ళతో 1-2 నిమిషాల సేపు ఫైనల్గా బాగా పుక్కిట పట్టండి. దీని ఆయుర్వేదంలో గండూషం అంటారు. ఇలా బాగా పుక్కిట పట్టేసేసి ఇక దీంతో దంతధావన ప్రక్రియ పూర్తవుతుంది. రోజుకి 2 సార్లు ఈ కలబంద రసాన్ని పూటకి 1/2 కప్పు చొప్పున తాగుతూ ఉండండి లోపలికి. ఈ కలబంద రసం ఎట్ట తీయాలో మీకు తెలుసు కదా. కలబంద చెట్టు ఉంటుంది కదా, కింద ముదురాకులు ఉంటాయి. ఆ ముదురాకును ఒకదాన్ని కోసి పైన కింద మీరు చెక్కు తీసేయాలి. అంటే బీరకాయ చెక్కు ఎలా తీస్తారో అలా పీల్ చేసేయాలి. లోపల మీకు ఆ చక్కటి కండ భాగం ఉంటుంది, ముంజల్లాగా. తాటి ముంజలు ఎలా వస్తాయో అలా కనపడతాయో అలా కనిపిస్తుంది. ఇది దీన్ని గ్రైండర్లో వేసి కొద్దిగా నీళ్లు పోస్తే బాగా గ్రైండ్ చేస్తే జ్యూస్ లాగా అవుతుంది. ఇలాంటి ఈ కలబంద జ్యూసు రోజుకి 2 సార్లు పూటకి 1/2 కప్పు చొప్పున లోపలికి తాగుతూ ఉండాలి. దీంతో లివర్ స్టిమ్యులేట్ అవుతుంది. దీంతో నోటి దుర్వాసన తగ్గుతుంది. ఆహారం తర్వాత 3 పూట్ల కూడా పూటకి 1/2 టీ స్పూన్ చొప్పున ఈ సోంపుని ఫైనల్గా నోట్లో వేసుకొని నమ్ముతూ ఉండాలి. దీంతో లాలాజల గ్రంథులు స్టిమ్యులేట్ అవుతాయి. లాలాజల గ్రంథులు ఎండిపోవటం వల్లనే, పనిచేయకపోవటం వల్లనే నోటి దుర్వాసన వస్తుంది. చూడండి, మనకి కాలువలలో ప్రవహించే నీరు పక్కన సైడ్ కాలువలు ఉంటాయి కదా, అవి నీళ్లు తక్కువైనప్పుడు వాసన ఎక్కువ వస్తూ ఉంటుంది. అలాగే మన నోరు కూడా అంతే. లాలాజల గ్రంథులు పూర్తి స్థాయిలో పనిచేయనప్పుడు నోటి దుర్వాసన వస్తుంది. వాటిని ఉత్తేజపరచాలి. దానికి సోంపు గింజలు ఉపయోగపడతాయి. సోంపు గింజలు నోట్లో వేసుకొని నమలండి. ఇలాగా 40 రోజుల పాటు చేస్తే నోటి దుర్వాసన సమస్య పూర్తిగా తగ్గిపోతుంది. మరిన్ని ఆయుర్వేద పరిష్కారాల గురించి తెలుసుకునే ముందు ఇప్పుడు హెల్త్ గైడ్లో చిన్న విరామం తీసుకుందాం. హెల్త్ గైడ్కి తిరిగి స్వాగతం. ఒకప్పుడు నడుము నొప్పి వయసు పైబడిన వారిలో ఎక్కువగా కనిపిస్తూ ఉండేది. కానీ ప్రస్తుతం మారుతున్న పరిస్థితులకు అనుగుణంగా పని విధానం కూడా మారిపోతుంది. అందుకనే వయసుతో సంబంధం లేకుండా అందరిలోనూ ఈ నడుము నొప్పి సర్వసాధారణం అయిపోయింది. నిజం చెప్పాలంటే 80% మందిలో ఎప్పుడో ఒకప్పుడు దీనితో బాధపడుతున్నారు. మరి అలాంటి ఈ నడుము నొప్పికి ఆయుర్వేదంలో ఎలాంటి చికిత్స పరిష్కారాలు ఉన్నాయో తెలుసుకుందాం. అందరిని ఇబ్బంది పెట్టే సమస్య నడుము నొప్పి. ఈ మధ్యకాలంలో ఈ బ్యాక్ పెయిన్ అనేది చాలా మందిని ఇబ్బంది పెడుతుంది. నా దగ్గరికి వచ్చే పేషెంట్లలో దాదాపు ఒక సగానికి కొంచెం తక్కువగా ఈ నడుము నొప్పితో బాధపడేవాడే వస్తున్నారు. అంటే ఇది ఇంత ఆక్యుపేషనల్ ప్రాబ్లం అయిపోయింది.
ప్రతి వాళ్ళు కూడా కనీసం 4-5 గంటలు కుర్చీ కతుక్కొని పనిచేస్తూ ఉన్నారు. దీంతో ఈ నడుము నొప్పి ఎక్కువ మందిని ఇబ్బంది పెడుతుంది. నడుము నొప్పి ఎందుకు ఇంత ఎక్కువగా తయారవుతుంది, ఈ మధ్యకాలంలో ఎక్కువగా అనిపిస్తుందంటే మన జీవన విధానం. మామూలుగా మనం పరిణామ క్రమంలో జంతువుల నుంచి తయారయ్యాం కదా. చూడండి, జంతువులకి వేటికి నడుము నొప్పి రాదు. ఎందుకు రాదు? అవి 2 కాళ్ళు 2 చేతుల మీద నడుస్తాయి. కానీ మనం అలా కాదు కదా, బ్యాలెన్స్ చేసి నిలబడ్డాం కాబట్టి మనం మొత్తం వెయిట్ నడుము మీద పడుతుంది. దీంతో బ్యాలెన్స్ కాంప్రమైజ్ అవుతుంది, నడుము నొప్పి వస్తుంది. మరి ఇలాంటి ఈ నడుము నొప్పిని ఎలా తగ్గించుకోవాలి? సాధారణంగా నడుము నొప్పి లక్షణాలు అందరిలో ఒకేలాగా ఉండవు. కొంతమందిలో ఈ నొప్పి బాగా ఎక్కువగా ఉంటే కొంతమందిలో తక్కువగా ఉంటుంది. ఇందుకు కారణం సంబంధిత అవయవానికి కావలసిన వ్యాయామం అందనప్పుడు నడుము నొప్పి వస్తుంది. దీని ఆయుర్వేదంలో కటిసోల్ అంటారు. అంటే ఇది వాత ప్రకోపం వల్ల వస్తుంది కాబట్టి ఈ వాతాన్ని తగ్గించాలి. దీనికి మీకు కావాల్సింది అల్లం పేస్టు 1 టేబుల్ స్పూన్, అలాగే నీలగిరి తైలం అంటే యూకలిప్టస్ ఆయిల్ 5-6 చుక్కలు ఇలా సిద్ధం చేసుకోండి. ఇక్కడ అల్లం పేస్టు ఎలా తయారు చేస్తారు? అల్లాన్ని ఫ్రెష్గా తీసుకొని దాన్ని చిన్న చిన్న ముక్కల కింద కోసి దాన్ని దంచండి. అప్పుడు మీకు అల్లం పేస్ట్ సిద్ధం అవుతుంది. 1 టేబుల్ స్పూన్. నీలగిరి తైలం అంటే యూకలిప్టస్ ఆయిల్ 5-6 చుక్కలు. ఇది మీకు ఈ నీలగిరి తైలం మీకు ఆయుర్వేద మూలికల అంగడిలో దొరుకుతుంది. ఇలా ఈ రెండింటినీ సమకూర్చుకోవాలి. అంటే ఒక పెద్ద చెంచాడు తాజా అల్లం ముద్దకి 5-6 చుక్కలు నీలగిరి తైలాన్ని కలపండి. ఇప్పుడు మీకు అది చక్కటి ఒక ఆయింట్మెంట్ లాగా తయారవుతుంది. దీన్ని ఆ నడుము నొప్పి మీద పూసుకోండి. ఒకవేళ మీరు పూసుకోలేకపోతే మీ కుటుంబ సభ్యుల చేత దాన్ని పూయించుకోండి. అయితే ఎక్కువగా మసాజ్ చేయకూడదు. ఎందుకంటే ఒకవేళ డిస్క్ ప్రొలాప్స్ అనుకోండి, మసాజ్ చేస్తే ఆ డిస్క్ మీద అది చితుకుతుంది. దాంతో నరం నొప్పి ఇంకా ఎక్కువ అవుతుంది. సయాటికా నొప్పి లాంటివి ఇంకా తీవ్రతరం అవుతాయి. కాబట్టి ఎక్కువగా మసాజ్ చేయకూడదు, జస్ట్ పూయించుకోండి. తర్వాత వాలుకా స్వేదం అంటే ఇసుకను తీసుకొని పెనం మీద వేడి చేసి కాస్త నీళ్లు కలిపి మరికొంత వేడి చేస్తే అప్పుడు మీకు ఒక వేడిగా ఉండేటువంటి ఇసుక సిద్ధం అవుతుంది. దీన్ని ఒక గుడ్డలో తీసుకొని ఆ మూటతో కాపడం పెట్టుకోవాలి. లేదు హాట్ వాటర్ బ్యాగ్తో కూడా కాపడం పెట్టుకోవచ్చు. ఇలా 1-2 రోజులు మీరు రెగ్యులర్గా చేస్తూ పూర్తిగా ఆ విశ్రాంతి తీసుకుంటే అంటే బెడ్ రెస్ట్ తీసుకుంటే ఆ కండరాల బెణుకుల వల్ల వచ్చేటువంటి ఆ నడుము నొప్పి అంటే లంబాగో, అలాగే నడుము పట్టేయటం ఇలాంటి సమస్యలు తగ్గుతాయి. ఎంతోమందికి ఉపయోగపడినటువంటి చక్కటి అద్భుతమైనటువంటి చికిత్స ఇది. చూశారు కదండి, ఈ ఎపిసోడ్లో మొటిమలు, దగ్గు, ఉబ్బసం, నోటి దుర్వాసన మరియు నడుము నొప్పుల సమస్యలు మరియు ఆయుర్వేదంలో చికిత్స విధానాల గురించి తెలుసుకున్నాం. మరో ఎపిసోడ్లో మరిన్ని ఆరోగ్య సమస్యలు, పరిష్కారాల గురించి తెలుసుకుందాం. అంతవరకు సెలవు. నమస్తే.